బాగున్నారమ్మా? ఏం పెద్దమ్మా పింఛని రాలేదా? ఏమన్నారు? తల్లి తల్లి బిడ్డ ఒక్క కార్డులో ఉన్నామంట. మీరిద్దరు ఒక్క కార్డులో ఉన్నారా? ఉంటే ఓహో ఇద్దరు వితంతులేనా? బిడ్డ కూడా వితంతువేనా? ఇద్దరు ఒకటి దాంట్లో పిల్లలు వాళ్ళ పిల్లలు లేరు. నువ్వు ఒకదానివేనా? నీకు పిల్లలు ఏమన్నారు? కొడుకు ఎవరు? కొడుకు ఎవరు? నీకు వస్తుందా పెన్షన్? నీకు వస్తుందా? ఒక్క నిమిషం ఉండు, ఒక్క నిమిషం ఉండు. విఆర్ వేడి తహసీల్దార్ రమ్మను ఊరికే ఇల్లదు కాదు. ఆమెకు వస్తుంది, ఆమెకు వస్తుంది. ఇప్పుడు ఈ పెద్దమ్మకు పెన్షను, ఈమె వితంతువు, ముసలామె కూతురు వితంతువు, ఇద్దరు ఒకటే బియ్యం కార్డులో ఉన్నారు కాబట్టి ఒకరికే పెన్షన్ వస్తుంది, ఇంకొకరికి రావటం లేదు. ఆమెకు ముగ్గురు పిల్లలు ఉన్నారు. ముగ్గురు పిల్లలు. వాళ్ళను పిల్లల దాంట్లో కన్నా చేసానా వీళ్ళని సపరేట్గానే చేసి పెళ్ళిలో అంటే కొడుకు దాంట్లోకి ఏమను వేసి మేము స్ప్లిట్ చేయి. నువ్వు కొడుకున అయితే ఏమని అనుకోవచ్చు, వికలాంగులు వాలంటీర్కి ఏముంది? మనకు సమస్య అర్థమవుతుంది అంటే వాలంటీర్ చేసేది ఏముంటుంది? వాలంటీర్ ఏం చేస్తాడు? మనకు సమస్య అర్థమవుతుంది కదా. ఇప్పుడు ఆమె స్విచ్ చేయాలి. అవును పెద్దమ్మ, ఒక్క నిమిషాలు పెద్దమ్మ. స్విచ్ చేయాలంటే ఓటర్ మార్క్ కింద పెట్టి స్విచ్ చేయాలి సార్. సింగిల్ కార్డు తీసుకోవచ్చు సింగిల్ పర్సన్కి. ఆమె ఈమెను స్విచ్ చేసి ఇంకా వాళ్ళ కాపీ అట్లా పెట్టాలి. అదన్నే చేయండి, ఒంటరి మహిళ కన్నా పెట్టండి. కూతురు కదా, కొడుకు భార్య. మామూలుగా అయితే చాలా ఇళ్ళలో కోడళ్ళు ఉంటారు, ఇక్కడ కూతురే కాబట్టి స్ప్లిట్ చేసేయండి. వాళ్ళకు పెళ్ళిళ్ళు అయిపోయి ఉన్నాయి. నీకు చేపిస్తారులే పెద్దమ్మా, చేపిస్తారులే. ఇదిగో విఆర్ నీ ఆధార్ కార్డు ఉందా ఏదన్నా? నువ్వేం ఏడ్చొద్దులే. నర్సమ్మనా? బాబు ప్రోగ్రామ్ అయిపోతాను చూసి సరే అది ఎట్లా చేస్తారు చూడు. ఇప్పుడు ఆమెను స్ప్లిట్ చేసి చూడండి ఫస్ట్. ఆమె కావాలంటే సింగిల్ ఉమెన్ కింద పెట్టచ్చు. చేస్తాను. పోయినా ఉంటామ్మా. రే నువ్వు యాడ్గా ఆ నుంచి ఇటు ఊరికి తిరుగుతాను నా కాళ్ళ కడ్డంగా చెప్పమ్మా. నాకు ఇంతకుముందే చెప్పినారు అయ్యే. ఒక్క నిమిషం, నేను ఎక్కడికి పోలే కదా, నాతో అక్కడ గుడి లేదని చెప్పినాను. నేను పోయేటప్పుడే చూసినాను. నువ్వు చెప్పేది అయిపోతే నేను మాట్లాడతాను. నేను చెప్పాను, చెప్తే నాకు చెప్తేనే ముందు మీ వాళ్ళు ఒక కమిటీ చేసుకొని వస్తే టీటీడీ ద్వారా తిరుమల తిరుపతి వాళ్ళ ద్వారా కట్టిస్తాను. ఇప్పుడు మల్లేపల్లిలో కట్టిస్తాను. మనమేం ముట్టక్కర్లే, వాళ్ళే వచ్చి మొత్తం అంతా కట్టిపోతారు. సరేనా? రాముని కూడా కట్టించిపోతారు. చేస్తానమ్మా. నీకు చెప్పినా కదా పెద్దమ్మా, ఇప్పుడు ఆడ చెప్పినారు. ఏనన్నా ఏం కావాలా? ఎందుకు? ఏమన్నారు? ఎవరు వాలంటీర్? ఎవరు? పులివెందులు ఉంటుందా? పులివెందులు అడ్రస్ ఉండేదా, అక్కడ నుంచి వీళ్ళకు ఇక్కడ లేదు. మళ్ళా ఈ స్కూల్లో వీళ్ళకి అసలు వీళ్ళకు ఆధార్ కార్డులు స్కూల్ చేర్చడం ఇవి లేవు. అట్లా నిలిచిపోయింది. మళ్ళీ ఇప్పుడు కార్డు చేపించారు. ఆధార్ కార్డు ఉందా? ఆధార్ కార్డు బియ్యం కార్డు కొత్తగా చేపించారు. ఇప్పుడు ఇంతకుముందు లేకపోయినా అయితే ఈసారి పెట్టమా, జూన్లో వస్తాయిలే. సరేనా?